เตรียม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 ปรองเรียบประกุดปรดากุลขมายกูไม่ใช่ดีมวยตึกตีมุยเดี๋ยวนี้วันกุลขมายโซ่สมดีเวสตาร์ท The red corner is Tom Peng and the blue corner is เรื่องเสร็จ Represent of Townful HD TV I would like to announce you the กุลขมายรู All five are scheduled in 5 rounds and 3 minutes is the duration of the round. We have 5 judges to decide the match and a referee in the ring. Thank you. ba la de ba tak ti 1 ban chap dam hai rieng kalakor tong phei nang kalakor rieng sarat ba ne tak pi ne tlop chuop khni hai ba hai khnyom bat som phya rup phiep ni chu nai adam liep lam phong dal niyom kontro ba ka prakut pi sai vien ma phai cambodia ba pi kachat tu thon mu chi tv ba okun men ten samrap ka kontro robos adam liep lamអញ្ញារូបភាពជូនជាពិសេសបាទតំពេងគេនៅមង្គលក្រហមរាយកលាកររឿងសរិទ្ធមង្គលខៀវបាទអ្នកទាំងពីរនេះដូចជាមិនចាប់បាច់ស្រៀបស្រងនោះទេបាទពួកគេធ្លាប់ជួបគ្នាកន្លងមកហើយបាទយ៉ារឿងសរិទ្ធមង្គលខៀវតំពេងមង្គលក្រហមបាទតក្រៅមួយពីតំពេងសមកវិញពីរឿងសរិទ្ធជួយស្ដាំរបស់រឿងសរិទ្ធល្អមែនទេតើការជួបជំនួបលើកនេះចាំមើលតើនរណាទទួលបានជ័យជំនះរវាងអ្នកទាំងពីរតើកាច់មកលីជុំគង់របស់តំពេងបានមួយបួងអត់ចូលនោះទេបាទចាំប្រាប់ការពីបន្តិចហើយបាទឡើយនេះលោកអាញាកដាសូមសម្រួលបន្តិចបាទទួលឡើងជង្គង់របស់កីឡាករតំពេងបាញ់វិញ Continue បាទទស្សនាជាបន្តទៀតតោះក្រោមរៀងរៀងខ្លួនពេលស្រាប់បាត់លើរៀងរៀងខ្លួនដូចគ្នាបាទដូចណាត់គ្នាប្រគួតហ្នឹងអញ្ចឹងបាទអាតតតដូចគ្នាវាយវាយដូចគ្នាលើលើក្រោមក្រោមបញ្ញាពីតុងផេងពេលស្រាប់របស់រឿងសរិទ្ធល្អមែនទេសងវិញបាត់ស្ដាំមួយលបាទពីតុងផេងបាទពេលស្រាប់របស់រឿងសរិទ្ធបោះជង្គង់ល្អមែនទេបាទពីបាទតុងផេងអួយជង្គង់ទៀតតោះជាប់ពីរឿងសរិទ្ធលោកអាញាកដាលចាប់បបាច់អាយ៉ាមួយចូលក្រោមក្រោមមួយពីតុងផេងតុងផេងចាំស្វែងស្រារបស់រឿងសរិទ្ធយឹកយឹកស្ដាមរបស់តុងផេងជង្គង់តុងផេងចាក់កិច្ចរបស់តុងផេងអត់ដួលនឹងទៅទឹកទី1នោះទេបាទសម្រាប់គូនេះចាប់ផ្ដួលពីតំពេងបាទបងប្អូនកម្លាំងជួយសៀម្នាក់មួយបាទសម្រាប់សប្តាហ៍នេះកាន់តែកក្រើកហើយបាទគូដណ្ដើមប្រាក់លានយើងប្រភេទទម្ងន់57គីឡូក្រាមបោះជង្គង់របស់តំពេងជង្គង់រឿងត្រត់ឡមែនបាទចប់ទឹកទី1ដែរអាចបោះជង្គង់កន្លែងនេះពីតំផេងលោកអាញាកដាលចាប់បំបែកបាទឡើយអ្នកទាំងពីរចូលទឹកទី2ហើយបាទរវាងកីឡាកររឿងសរិទ្ធនិងកីឡាករតំផេងបាទការរបស់តំផេងចាក់មកជើងទៀតបាទយ៉ាងម៉េចទៅហើយបាទរឿងសរិទ្ធបាទឥឡូវនេះលោកអាញាកដាលបាទសូមសម្រួលកិច្ចការពីអន្តិសិនបាទមកទស្សនារូបភាពយឺតៗកន្លែងនេះមិនវិញបាទខាក់មកជើងពីតំផេងបាទដូចជាចំលើទេមិនវិញបាទឡៅទស្សនាបាត់មួយរបស់ជង្គង់តំផេងជង្គង់តំផេងជង្គង់តំផេងបាទដូចជាច្បាស់ល្អមែនទែនពីរបីជង្គង់របស់តំផេងបាទកន្លែងនេះបួងមករៀបនឹងចេញមួយទៀតបាទលោកអញ្ញាកដាខាត់តាត់ខាក់មកជើងបាទថាប់មកជើងសងវិញពីរឿងសរិទ្ធតែឯងតារបស់រឿងសរិទ្ធបាទតុងភេនេះទៅធ្វើដល់ម៉ាត់ល្អមែនទែនបោះជង្គង់មួយទៀតពីរឿងសរិទ្ធអាតុងភេជង្គង់ទុលជង្គង់បាទគេថាហនុមានទុលភ្នំតារបស់តុងភេនេះល្អមែនទែនចូលមួយទៀតហើយកាច់មកកន្លែងនេះលោកអញ្ញាកដាលំបែក
บาบดอปีกูนี่เต๋อบาดเยิ้มชุบตาประคุณและคณะกูดาวพระเลียนไอ้บ่าแต่จิการตึ้งรงจามระบอบองโอนยิงเรามไกลนี่ตัดหูระบอตมเพงบ่าเรื่องเสร็จจดมันมาเชื่อมจับจับปีตมเพงจับมาเด็ดบ่าบอกมามาจุกงเดียนอ๋อจ้าแม่เดนลุงตินเอาไปไม่ได้เก้าไปตรองแบบนี้บ่าตรองบ่าจึงกงระบอตมเพงนี่ทั้งไงนี่โดยเฉพาะจราอ้นบ่าเรื่องเสร็จเราจะเพิ่มมันได้ไอ้โอ้ยว่าแกจะกำตัดในโซจีบ่าจอดมาจึงลูกรอมันเดินสนามระบอตมเพงตาวอยปงจึงกงมือจะกัดดูแลอดดูบ่ปอจึงกงมือเดียร์ระบอตมเพงจึงกงมือเดียร์บ่าโจจ้าอันอาจจกบ่ากระทาบานได้นะบ่าก็มาให้ตับปักระเวงกราวครั้งต้องเพลงตุ่มลูกเอ้ยป่ามือโดนจึงกงระบอกี้หล่อป่าจับจึงจับพี่ต้องเพลงปัดมาจึงไปดูสุดท้ายอย่างไรได้บอกมาจึงกงจึงกงต้องเพลงจึงกงดุลจึงกงมันมาจึงกงเดียดจึงกงต้องเพลงมือเดียดจึงกงเรื่องสุดท้ายเป็นจึงกงจะมาเหมือนเดิมจึงกงต้องเพลงลูกกันยากระดาลงไปจับตัดตีนดีจะให้ประดับคุณขมายกุ้งวิเศษทีมวยตัดตีไป Third round start บ่าได้เลยนี่บ่าโจลมาดอบ่าแก้มปีกีบ่าเยิ้งชีบันต่อตีนบ่าบังกูลกระอมตอมเพลงบังกูลเขียวบ่าเรื่องเซเรนบาดมวยจึงสนามระบาดต้มเพย์ฮะจอดเทย์มวยตาโจประตอสระดับบอกจึงคงสนามบานมวยบอกสนามซองไปจะบอกต้มเพย์จับกาดมองอะไรนี่ลูกอัญญากระดาลกู้ขนองมาได้บาดลูกอาร์สระดับบาดประตอการประกวดฮะมวยได้สนามบอกโจตรวจมวยระบอกบาดต้มเพย์ตรวจซองไปจะบอกเรื่องสระดับสนามบาดจึงคงสนามระบาดต้มเพย์สนามมวยเดียร์ระบาดต้มเพย์ลูกอัญญากระดาษสมบัติสันบ่าเจ้าธรรมกิจสุวินบ่าตามโจปีตมเพนบ่าปีใบจิกงอะไรนี่จิกงบ่าจิกงตมเพนโลมันเดินเรื่องสันปองมวยเป็นบ่าปูมองมันจิกงอะไรนี่บ่าปีตมเพนรอไปดูลูกอัญญากระดาษลงไปบ่าล้อแม่บ่ากูนี่บ่าปวดเก่งมวยโอ้ยนี่แกเอาแต่เก่งปอกบ่าอะไรพิซซ่าเงี้ยยุลบ่าแต่ปัตตาบ่าแต่เก่งปอกนี่คือปอกนะมันสูงบ่าพลอดสุดเด็ดนั่นคือสลับปอกีโอ้ยแต่ปัตตาจอมไม่คืออ่านหนึ่งสลับปอกกอดได้บ่าโยลจะบอกไปเรื่องสุดรัฐบ่าลูกกันยากระดาลงไปบ่าเรื่องสระเก็บชี้เยี่ยมไปจังสนิทพิเศษระบอกเกย์ไอ้เต่ามวยจึงเกียร์โอ้ยบ่าทีมวยนั่งแล้วก็ต้องเพ่งมันทำไมโน้ตดาวโจ้ช่วยสนามระบอกต้องเพ่งบ่าจุกงเรื่องสระจุกงต้องเพ่งจุกงต้องเพ่งบ่าเต่ามอจุกงบ่าสมศรีทมจักระบอกเนี่ยตั้งปีย้อยบ่าสวดม้วนรอประเด็นบ่าอัดเงยไปเต่าปีจำปีจบเป็นโครเซ่มวยอัดโจลเรื่องสระดับสายดะมาโจลเวสระบอกจิโก้กันว่าต้องเพย์ต่อเรื่องสระดับตัวจิ้มมันหย่อนยืดต้องเพย์มันตีเนี่ยเดี๋ยวมาโจลประมาณจิโก้กันดาวดามันดังมาเปลี่ยนปัญหาหย่อนยืดแต่ซาได้กูจักรอบปากต้องได้ยาว่าต้องเพย์ตามไอ้ต่อเรื่องสระกันตามเมากันดาวสายเวียนมาจะจบบอกไก่ต้องใส่ตะไบบอกจิโก้มันปีใบจมปอบอาบจะกบปีต้องเพลงจะกบเรื่องสุดรสจมปอดจวบไปเด้จะกบระบาต้องเพลงต้องมาถึงกี่ร้อยป่าพุทธิฮานุมานตำลุกพนมแมนน่าช่วยได้เนี่ยมาตบจับจับติ๊กไปได้ไม่กูไม่ใช่ตีมวยตึกตีบุญ Fourth round startบ้าน
ลูกอัญญากระดาลท่าก้มตัวนาสมรกปัสดาปัญญากระดาลพร้อมกุ้งตะบันไวดีมาโจลมาลอดเต็กที่บัวหน่อยมาจับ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 ปัดลูกอัญญากระดาลมาเตะนอนตั้งสองแขงมาสมบไปโอ้ยยหล่อหัดบัดหายบอกไก่ป่วยเตี้ยเราบอกเรื่องสารลึกนี่ต้องเพลไปมาลองวะยายสามเรื่องสารไปลึกมนเรื่องสารคือจะแดะไปเรื่องสารคือจะแดะจังเล็กนี่ต้องเพลงไปเป็นกระดองบอกบาดมวยเดียดป่ะเสียพิเศษระบอเรื่องสารบาดพอลบอกเอไปป่ะป่ะอะไรนี่ตัวมวยเดียดระบอเรื่องสารตัวปัสนามระบอเรื่องสารมาปัดป่ะปัดช่วยปัดสนามป่ะจะรอช่วยจะรอช่วยตัวปลอมปัดสนามปีไรระบอต้องเพลงโอ้ยโอ้ยบอกจุงกงระบอเรื่องสารตียืนมาไกลเนี่ยปัดทงตะปัดมาตีมงแต่มันโจบอดจึงกงมาระวังมาเรื่องสระดบอดจึงกงมาซองไประวังมาต้มเพลงมาเรื่องสระดเกี่ยวซอยดั้งต้มเพลงมาเกี่ยวไว้มาสไลด์มาก็ตาไว้ฮอตเนื้อปัดไตนี่โอ้ยยกับดับไตโซเจมาไตดูครับปัดไตเนี่ยมาสนามมาระวังต้มเพลงมาสนามบอดไตคอมาไตจงจำมาคางช่วยระวังต้มเพลงนั่นคือเมียนสนามไอตามมาต่อติดตามจุ่มจึงโจมจุ่มจึงใส่หายไกลนี่มาโจจับเลยตรวจการระบอเรื่องสระดเรื่องสระดถอยต่อยต้มเพลงในแจมเทะเก่งมาระบอเรื่องสระดเทะไอ้ยาบ้าไหนบ้าโตไหนกันเนี่ยว่าสนามเตอร์สนามเมาแต่โคตรปีมานี่คือตรมแต่กูที่มวยเนี่ยว่าตูสเร็งจนระบอเยื่อสมบูมาเสียมาต่อมาเตะเตี้ยดังดอการประกวนเราเวียนคู่พิเศษระบอเยื่อว่าเป็นคนเซตดังช่วงที่มวยรันเดวิดลงชุมที่มวยไอ้จุ่มจงกงปอดจุ่มจงมาสองเวงไอ้มวยเย็นลงกันยากระดาลอันสำเร็จสมัยมาได้ให và snap bay cầu bóng tay ở sau miền trên chim thế và bên tông phèn chắp chuông chuông lo mình đấy áp cái lấy đi đại sáng mới đi coi chừng nào ai à bắn lên mình và lẹ cái đá cái thang đi nè gom chuông sai và chơi chuông hot mình và bay bộ mũi tiến rồi mà đưa sơn chắp cái lấy chuông bỏ chung cùng snap rồi mà tông phèn ai rồi mà làm bạch làm ma thế mà đưa sơn đôi chân ra ba chậm lại chân บอจึงกงสนามจึงกงเฟยจึงกงสนามทองไว้จะระบาดเรื่องสระดจึงกงจึงกงเตะมาบอกไปปัดเลยเพลงบาดเพื่อเอาเรื่องสระดนั่งบาดคือดูลบักกรับแต้มรองเนี่ยจะเจงกระดับโปรดดันกุนเข้ามากู้พิเศษดีมวยตึกดีแปมเกียร์ตึกประดิษฐ์ประวัติ The last round standมาแล้วนี่โดนตักตีปลาไหมกีฬาตักจงกรอยบาดเวียกีฬาก็มังกูกระห้องต้มเพลงมังกูเขียวเรื่องสุดบาดจะมือตักนี่โอ้ยตัวรอเชียงบาดตามโจ้ปีละก็ต้มเพลงลูกมวยแต่กันพอดไปเรื่องสุดบาดต้มเพลงนั่นแบบเชี่ยเยี่ยมโจ้บาดตามไปตักตีมวยจับจึงยอมไปต้องเพชรมันใจดูเรื่องสุดไอ้ยาตาบาดาทบจับจึงยอมปอดเก่งโอ้จับจึงมาโจมบังไงไปโอ้ยแดดจึงมาแดดใดรถแดดจึงน้องกระดับใดมาตามันยังร้องแต่เดี๋ยวจึงอัดสมาอะไรนะบ่าบ่าเพราะต้นบ้านน้องมันแดดอ่ะโอ้ยบ่าสิวแดดน้ำใบไม้เนี่ยบ่าแกรุ่งช่วยบ่าบ่าผมช่วยเอาให้บ่าคือกระบาลมาต้มเพลงน้ำใบไม้มาจึงระบาเรื่องสุดเหาะกับน้ำใบไม้เนี่ยแกจะจึงขโมยระบาเรื่องสุดบ่าแน่มาไต่สลบบ่าตาอะไรไหนต้มเพลงน้อยแต่เชี่ยเยี่ยมโจลโบกตัวมวยเทียนนอนนะปีเรื่องสุดรถกบัดพิเศษระบอกเก่งเจ๋งประดาประดาบาดจุกงระบอกต้องเพลงจุกงเรื่องสุดรถบ
มาบุกมาไกลนี่มัดมาได้บอลต้องเพลจดมันมาจึงเจอมาโดนสลับจดมันมาได้บอลต้องเพลไปโอ้ยกับยานมาจึงจับจึงจ่อไปต้องเพลมัดปีไม่ได้ต้องโดนโอ้ยโอ้ยมันเนี่ยกระบาดพลายมันเนี่ยกระบาดมวยมาได้มามาจุจัดมันเดินมาสำหรับกู้คนกันไปมากู้ตีมวยมาจะเบิร์ดาวกู้จะนำพระเลียนตีปีมาจังนะมาโปรเจกต์กับประจุเสียมนะมวยมาจังเจอจอมทอสกังเอาอีกต้องเพลงไฟมาสลายมาบีดูสุดแล้วได้บีดูตีจองคราวย้อยมากระโดดครองตักตีพรำนี่มาสากลเรียมวยสันผู้ใบกันเดียอยู่ไว้มาซ้อมมันตีเดียดมาตัวนาชกต้องเบกันนะเกียร์จอดชกเบสายจ่าเรื่องสุดที่สั้นมาลาดาพอลจับมือตาเรื่องสุดยกที่นาเรื่องต้องเบสายจ่าเรื่องปีมามาประหยัดประหยัดไปมาเวนตีเจ้ากรอยปัดตีไปได้แต่พอต้องเบบอกบานมาจุกเรื่องสุดต้องเบสองเบปีเฟย์สนามระบอตองเพลงโซเวงจอมตึกตีแพรมได้ปัจจัยมันจะทวายเรามาตัวสนารูปเพียบจุจัดบากอะไรนี่ป่อรุ่นประตูเจ้าเต่าไว้หอกกับจานบาดจึงอัดสมอลบาดแก่จึงขมอยระบอเรื่องสุดมันทวายบาดหมัดมวยระบอตองเพลงแต่โจดเป็นกลายในจับจึงจวบเฟย์สนามเต่าที่ได้สดามบ่าเนี่ยตั้งปีเนี่ยในสปอตสไฟน์เมนเทนบ่าปรำตะเป็นจุกงก็ละอ้อบ่ากันดับได้ก็บ่าแข่งบ่ากันกรรมการพิจารณาก็คงแต่รีบจอมบ่าประมูลเนื้อลาตะพอลบ่าบุกสรับประตูบ่าจูนตอนนั้นตั้งปีบ่าใจกรอมตั้งปรำรูมถ้าการชนะใจในรอบเนี่ยตั้งปีแจ้งนานุเอลนี่ขยมบาดกระสมประกุลบาตุนตีชิมันตอติดจุนตรอกนักกรรมการประจักษ์เทียร์บอจิมประกาศจุนนรัตพอลนอลกีฬากอเต็งปีบ่าคุณกีฬากอบองกู้กระหมตบเพลงที่นี่กีฬากอบองกู้เฮลด์เอ้ยมันดู